నమస్తే ఫ్రెండ్స్, నేను మీ డాక్టర్ శ్రీధర్ దేవుని ఇంటర్వెన్షన్ రేడియాలజిస్ట్ని. ఈరోజు వచ్చేసి నేను మన క్యాన్సర్ ట్రీట్మెంట్లో ఒక కొత్త విధానాన్ని నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఈ ట్రీట్మెంట్ని మైక్రోవేవ్ అబ్లేషన్ అంటాం. ఏంటి ఈ మైక్రోవేవ్ అబ్లేషన్, ఎవరికి ఉపయోగపడుతుంది అన్నది నేను మీకు చెప్తాను. ఈ మైక్రోవేవ్ అబ్లేషన్ అన్నది ఎలాంటి టెక్నిక్ అంటే, ఒకప్పుడు మనకి అందరికీ తెలుసు క్యాన్సర్ ట్రీట్మెంట్ అనగానే సర్జికల్ అంటే ఆపరేషన్ తీసేది, మెడికల్ ఆంకాలజీ అంటే మందులతో తగ్గించేది, రేడియేషన్ ఆంకాలజీ అంటే రేడియేషన్ పెట్టి తీసేది. ఇవన్నీ కాకుండా కొత్తగా ఇంటర్వెన్షనల్ ఆంకాలజీ అంటే ఒక క్యాన్సర్కి రక్తాన్ని సప్లైని కట్ చేయడం, లేదంటే ఆ క్యాన్సర్ని కాల్చేయడం. సింపుల్గా తెలుగు వర్డ్స్లో చెప్పాలంటే ఈ రెండు టెక్నిక్స్లో ట్యూమర్ని అంటే క్యాన్సర్ని కాల్చేయడం దానికి ఉపయోగించే ఒక కొత్త టెక్నాలజీనే ఈ మైక్రోవేవ్ అబ్లేషన్. ఎలాంటి క్యాన్సర్స్కి ఈ మైక్రోవేవ్ అబ్లేషన్ యూజ్ అవుతుంది, ఎవరికి యూజ్ అవ్వదు అనేది నేను చెప్తాను. ముఖ్యంగా ఈ మైక్రోవేవ్ అబ్లేషన్ థైరాయిడ్ అంటే మన మెడ ముందర ఉండే ఒక థైరాయిడ్ గ్లాండ్లో కానీ చిన్న చిన్న గడ్డలు ఉండి ఉన్నాయనుకోండి, దానికి చక్కగా ఉపయోగపడుతుంది. నెక్స్ట్ లంగ్లో అంటే ఊపిరితిత్తుల్లో ఒకటే మాస్ ఉందనుకోండి, అంటే ఒక గడ్డ మాత్రమే ఉందనుకోండి, దాన్ని కాల్చేస్తే కూడా మనకి ఇది సరిపోతుంది. నెక్స్ట్ వచ్చేసి కిడ్నీలో చాలామందికి పెద్దవాళ్ళకి ముఖ్యంగా ఈ మైక్రోవేవ్ అబ్లేషన్ వచ్చేసి ఎవరైతే సర్జరీకి సూట్ అవ్వరో పేషెంట్స్, వాళ్ళల్లో ఇదొక చక్కని ఆప్షన్. నెక్స్ట్ వచ్చేసి ఇందాక చెప్పినట్టు ఊపిరితిత్తులో క్యాన్సర్ ఉందనుకోండి, దాన్ని కాల్చేయచ్చు. లివర్లో కానీ చాలామందికి పెద్దవాళ్ళల్లో ఈ సర్జరీకి ఫిట్ అవ్వని వాళ్ళు, లేదంటే రక్తం చాలా తక్కువ ఉన్న వాళ్ళు, కిడ్నీ ఫంక్షన్ బాగా పాడైన వాళ్ళు, వీళ్ళందరూ కూడా సర్జరీకి సూట్ అవ్వరు అన్నమాట. వాళ్ళకి ఈ మైక్రోవేవ్ అబ్లేషన్ వల్ల మనం మంచి రిజల్ట్స్ ఇవ్వచ్చు. ఎలా? ఈ మైక్రోవేవ్ అబ్లేషన్ అనేది అల్ట్రాసౌండ్లో లోకల్ అనస్థీషియాలో చేస్తాం. సో అనస్థీషియా ఒక కాంప్లికేషన్స్ అన్నీ జీరోగా చేస్తాం. డే కేర్ ప్రొసీజర్లా చేయొచ్చు. అంటే పేషెంట్ పొద్దున వచ్చి మధ్యాహ్నంకు సాయంత్రంగా వెళ్ళిపోవచ్చు. ఎక్కడ కోత అన్నది ఉండదు, కుట్లు ఉండవు, సో డ్రెస్సింగ్ అన్నది ఉండదు. మరుసటి రోజు నుంచి తన పనులన్నీ తాను చేసుకోవచ్చు. ఈ విధంగా మైక్రోవేవ్ అబ్లేషన్ ఒక అడ్వాంటేజెస్ అన్నవి ఎక్కువగా సర్జరీ సూట్ అవ్వని పేషెంట్స్కి, సర్జరీ వద్దనుకునే పేషెంట్స్కి చక్కగా సూట్ అవుతుంది. ఇంకా కొన్ని అదర్ అంటే మనకి మైక్రోవేవ్ ఇంకెక్కడెక్కడ వాడతాం. కొన్ని రకాల బోన్ ట్యూమర్స్లో కూడా మనం ఈ మైక్రోవేవ్ అబ్లేషన్ అనేది వాడచ్చు. మనం ఈ మైక్రోవేవ్ అబ్లేషన్ని ఒక సింపుల్గా చెప్పాలంటే జబ్బుని కాల్చేస్తాం. ఎలా చేస్తారు ఈ మైక్రోవేవ్ అబ్లేషను? ట్యూమర్ని మనం ఎలా అయితే స్కానింగ్లో గుర్తిస్తామో, దాన్ని గుర్తించిన తర్వాత ఇది ట్యూమర్ అనుకోండి, అల్ట్రాసౌండ్ కానీ సిటీ స్కాన్ ద్వారా కానీ దీంట్లో కూడా ఒక యాంటెన్నా, మైక్రోవేవ్ యాంటెన్నా పెట్టి దాంట్లో మైక్రోవేవ్ యాంటెన్నాను పెట్టి ఈ ట్యూమర్లోకి మెల్లిగా కూడా ఈ ట్యూమర్ని అన్ని విధాలుగా కూడా అన్ని వైపుల నుంచి కూడా కంప్లీట్గా మనం కాల్ చేస్తాం. అంటే ఆ క్యాన్సర్ సెల్స్ అన్నిటిని కూడా లోకల్గా డిస్ట్రాయ్ చేస్తాం. చుట్టూరు ఉన్న ఆర్గన్స్ ఏవైతే ఉన్నాయో, అంటే ఆర్గన్లో చుట్టూరా ఏవైతే పార్టికల్స్ ఉన్నాయో అవన్నీ వాటిని ఏది కూడా మనం డిస్టర్బ్ చేయం. అండ్ ఇంకోటి ఏంటి, మనం ఇదంతా కూడా స్కానింగ్ చేసుకుంటూ చేస్తున్నాం. సో మిగతా ఆర్గన్స్కి డ్యామేజ్ అన్నది చాలా తక్కువ. సర్జరీలో ఏంటి, అనస్థీషియా రిస్క్ ఉంటుంది, చుట్టుపక్కల ఉన్న ఆర్గన్స్కి కూడా డ్యామేజ్ ఉంటుంది, అయ్యే ఛాన్స్ ఉంటుంది. ఈ మైక్రోవేవ్ అబ్లేషన్లో అవన్నీ కూడా బాగా తగ్గిపోతాయి.